มดเอาตัวไง โทรหาเอื้อยมดกับอันยายเมื่อกี้นี่ เพิ่นได้ว่าจั่งใดอยู่บ่ บ่ ลาวก็ถามข่าวทหารใหม่หั่นแหละ เป็นจั่งใดทหารใหม่ แม่ก็เลยว่า โอ้ย ลาวก็ถามถึงหั่นแหละ แม่ก็เลยว่า โอ้ย ฝึกบ่ทันได้จบ เขาบ่ทันได้เอาไปดอก ก็เลยว่า แม่นไผ จังว่าล่ะ ของผู้ชายที่ก่อนเลยครับ ของผู้ชายแหละ สิได้เดินป่าแล้วติ เดี๋ยวนี้มันสิเป็นชุดคือนี่ นะ ไปแม่กูเบิ่งดูติ ไปดู นี่ เป็นชุดคือนี่แหละ โอ้ ชุดเดินป่าจะเป็นอีกชุดหนึ่งบ่ โอ้ แต่ว่ามันสิมีกระเป๋า กระเป๋าใหญ่บาดนี่ เออ ก็สัมภาระเนาะ กระเป๋าปืน กระเป๋าน้อยๆ ก็หนัก หนัก ของก็บ่ได้หลาย แต่ว่ามันหนักหยังบ่รู้ เดินจักกิโลล่ะ ตอนถือใส่กระคูลงมาน่ะ เบาๆ หนึ่งแหน่ พู้นน่ะ ยกมือเดียวก็ได้อะ บัดใส่กระเป๋าแล้วบัดหนักตึงๆ มันเป็นจัก มันเป็นเกือบ 10 โลอะ เอ๊ะ มันเป็นหอนเมียเลยมา เขาให้เดินจักกิโลล่ะบิ๊ก บ่ สิได้เดินจักกิโลวะ 7 ละมั้ง บ่ ไปกางเต็นท์ไว้แล้วมื้อนี้ โอ้ หม่องอันสิไปน่ะบ่ อยู่ตีนเขาเลย ติดเขาคักๆ เลยอะ เลาะค่ายนั่นแหละ ฮะ เลาะค่ายนั่นแหละ แม่น ย่างไปประมาณ 7-8 กิโลนี่ล่ะ ฮอดหม่องตั้งแคมป์ มันอยู่ตีนเขาเลย บัดนี้ครูฝึกเขาบ่ได้ว่าแนวใดบ่ ว่าจั่งใด จักแล้วที่เขากำลังรบกันนี่ล่ะ ยังบ่ทันได้ไปดอก ซุมข้อยน่ะ มันมีหน่วยรบเขาอยู่ นอกจากคนที่ขาดอีหลีพุ้นจั่งสิได้ไป ไปก็ตายเบิดแล้ว เขมรก็ได้ ว้าย มีแต่หน่วยรบพิเศษเนาะอยู่นี่ เออ แม่งมีแต่นักเลง เบิ่งแต่ข่าวเห็นแต่ยายกับเอื้อยมด โอ้ย ลิโตนอพยพกันอยู่แหม ได้ยินข่าวอยู่ ครูให้ฟังอยู่ แม่โทรหาแล้วล่ะ ยายก็โทรมาก็ถามหาทหารใหม่หั้นแหละก่อน ย้านหลานได้ไปชายแดน ไม่มีความเมตตาเลยโจร มันได้ย่างนำหมู่อยู่บ่ ฮะ แม่กู แม่กูก็ผู้สาวกู ครับ สวัสดีครับ นะ เห็นแต่หมอน บ่เห็นหน้าคน สวัสดีครับ ฮะ มันมืด บ่ได้เปิดไฟ เดี๋ยวไปเปิดไฟก่อนซะ ได้หยังกินแลง ห้วย แกงมาแต่พุ้นละ แกงมาแต่นา เปิดไฟก่อน พอง บ่ต้องเปิดก็ได้ อีพ่อแสบตา บ่เป็นหยังดอก ลาวสิแสบหยัง ทันได้หลับ แล้วก็นอนถ่าเบิ่งข่าวอยู่นี่แหละ น้ำบ่ทันได้อาบอยู่นี่นี่ บุ้ย เล่นแล้วบ่ล่ะ จั่งสิไปอาบ บ่หนาวบ่ อาบดึกปานนี้ หนาวก็เฮ็ดแนวใด๋ ซั่นฮ้อนเฮ้ ฮ้อนบ่ เอาอยู่บ้านเฮาหนาวเด้มื้อนี้ ไม่สบายครับ มันมุดเจ้าหน้าที่ครับ มุดเจ้าหน้าที่ครับ เมื่อยแฮงมื้อนี้ ปวดหัว แน่ ไข้บ่ทันได้เซาบ่ บ่ โอ้ย จบหลักสูตรมื้ออื่นนี่ หนักแท้แน่นอน เออ เข้าป่าแล้วก็จบตั๊ว เข้าป่าแล้ว หลักสูตรสุดท้ายแล้ว แม่นดอก เขายังสิไปห่ออยู่ ได้ยินอยู่บ่ พู้น เราเป็นผู้นอนเว้าเด้บิ๊กเอ้ย บ่แม่น บ่แม่นดอก เพิ่นว่าเขายังสิเอาไปขึ้นฮออยู่ เพิ่นว่า ผู้เพิ่นนอนเว้า โอ้ย บ่แม่นหน่วยรบพิเศษเด้ เพราะสิได้ไปขึ้นฮอโดดร่ม หลาเพิ่นโดดร่มพร้อม ให้เพิ่นไปแหน่ยังว่า ฮะ ให้เพิ่นไปแหน่ว่า มาเปลี่ยนกัน ไหน พ่อมึงว่ามาเปลี่ยนกัน เพิ่นอยากไปชายแดน มาแม่ เออ ส่งเพิ่นไปชายแดนยังว่า ไปสิไปเนาะ ข้อยว่าสิไปอยู่ ว่าสิฝึกจบนี่ คันได้ขึ้นกองร้อย ว่าสิตอนนั่นอยู่ ว้าย ครับ สวัสดีครับ ไปคืออยู่มุงนี่ ถามผู้ฝึกนี่เด้อ เพิ่นเอาอยู่บ่รุ่นนี่ อะไรแม่ เขาเอิ้นหยังก่อน ทหารพรานแม่ ชุดดำแม่ เออ ทหารพราน ยังติ สิไปสมัครทหารพรานบ่ ไปต่อเลยล่ะ ว้าย ทหารพรานทรหดเถอะเด้อ อยู่แนวหน้าตลอดได้ ได้เอ้ย บักบิ๊กละแฮงทรหดพอ ย่านบ่ได้ย่องลูกเพิ่นเนาะ หนาวแท้บิ๊ก อยู่บ้านหวา หนาว ลมพัดวีวีอยู่ นอนนั่นเบิ่งข่าวอยู่ เอ้า ผู้ใดโทรมา ลืมข่าวว่ามื้ออื่นได้ไปเดินป่าเนาะ คาแต่เฮ็ดเวียก ลืมข่าวเลยว่ะ ลืมข่าวว่ามื้ออื่นนั่นได้ไปอันนั่นนะ ลืมข่าวว่ามื้ออื่นได้ไปเข้าป่านะ กินข้าวแลงกับหยัง อันเป็นต้มเนื้องัวบ่ เนื้องัวยำเขาจะบ่ขาด เหนียวแฮงอีหลี กัดบ่ขาดเลยอ่ะ โทษน่ะ บ่ได้กินสองคำเลย กินแต่ผักเอาบ่ แกงอันเนื้องัวเฒ่าบ่ บัดนี้ มีแฮงย่างบ่ มื้ออื่นนี่เขาบ่ได้กินเนี่ย ว้าย เป็นหยังคือบ่กิน บ่อยากซะบ่ ฮะ บ่ได้กินยาบ่ กินอยู่ มันก็ไข้ขึ้นแน่แล้ว เหลือแต่ไอครับ อันนั้นน้ำมูก ธรรมดาแล้ว น้ำมูกบ่ได้เซาง่ายแล้ว คันมันบ่ปวดเนื้อ ปวดหัว ปวดหยังก็ไข้อยู่ ฮะ แน่ คือหมุนซะ เมื่อกี้คือหมุนตึก เห็นแต่ยายนั่งรถคอกมอกอยู่ไปเมื่อเช้านี่ รอบนี้ฮอดบ้านเฮาเลยล่ะบิ๊ก ฮอดสระแก้ว ฮอดหยังเบิดเลยรอบนี้ เฮ้ย เออ แล้วเขาจะไปรบ สระแก้วก็ยิงแล้วมื้อนี้ ช่วงบ่ายสนั่นเลย แถวบ้านเฮาล่ะ แถวบ้านยายนะ นี่ หมุนอีกแล้ว โอ้ย ปานนั้นเดือนละ 300 หมุนติ้วๆ อยู่ บ่ได้โทรหาพระจักเทื่อบ่ ฮะ บ่ได้โทรหาพระจักเทื่อบ่ บ่มีเวลา เอาเวลาใดไปโทร วันอาทิตย์แหละ ได้คุยโดนก็โทรไปเล่นนำลาวจักหน่อยแหละ พอได้ถามข่าวถามข่าวกัน แต่เวลาโทรยังบ่มีอยู่ เออ อาทิตย์นี้ก็บ่ได้โทรแล้วเนาะ วะ เออ วันอาทิตย์ก็ฝึกจบแล้ว สิบ่ได้คุยอยู่บ่ ฮะ สิบ่ได้คุยอยู่บ่อาทิตย์นี้ บ่รู้แหล้ว คันเห็นโทรไปก็แสดงว่าได้คุยหั่นแหละ ก็แสดงว่าได้เล่น เออ จั่งว่าล่ะ ได้คุยก็โทรไปหาเอื้อยมดนำแหน่ ฮะ คันได้โทรเบิดมื้อก็ทักหาเอื้อยแหน่ ถามข่าวเอื้อยมดแหน่ เออ มีเวลาพุ้นล่ะ บ่ค่อยมีเวลาเอ้ย ก็หั่นแหละ ไปอยู่ศูนย์นำเขาหั่นแหละงวดนี้ เต็มพอวอเลยบาดนี้ เต็มจอเลยว่ะบาดนี้ เอาส่ำนี้ล่ะ โอเค ขอกำลังใจไปเดินป่าแหน่มื้ออื่นนี่ ฮะ ขอกำลังใจไปเดินป่าแหน่มื้ออื่นนี่ ก็นั่นล่ะ ก็ตั้งใจละ อดเอา มันสิจบแล้ว ก็ขอให้สุขภาพแข็งแรงเด้อ ตั้งใจฝึก ครับผม อยู่ดีมีแฮง ครับ ครับ บาย อยู่ดีมีแฮงเด้อ ฝันดีจุ๊บๆ